สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ เป็นของมื้อนี้ค่ะพี่น้อง เป็นของวันนี้รัฐบาลไทยวันที่ 1 กุมภาเนาะค่ะ เห็นอยู่นี่จะเป็นประวัติดารามาดาม มาดามคำนวณ คนสวยรวยน้ำใจเนาะค่ะ ประวัติของเพิ่นวันที่ 17 ที่ผ่านมาค่ะ เอามาเบิ่งนำกัน 902 902 ว่าซั่นพี่น้องละ 972 ค่ะ สามตัวบน 02 ล่างค่ะ ของมาดามเพิ่นเข้าอยู่ตัวหนึ่งเนาะ เพิ่นเข้าอยู่ รัฐบาลไทย มาดามคำนวณของเพิ่นเข้าไป 0 เนาะค่ะ เข้าวิ่งตัวหนึ่งอยู่ วิ่งรูดของเพิ่น จับคู่บ่เข้า มื้อนี้ไปลุ้นกันใหม่เด้อค่ะ กับมาดามคำนวณ วันที่ 2 เพิ่นเข้าเด้อค่ะ มาดาม ต้อนรับปีใหม่วันเดือนมกราที่ผ่านมาเนาะค่ะ เพิ่นเข้าไป 16 ล่างตรงๆ เนาะ รัฐบาลไทย แล้วเพิ่นก็ยังบ่ทันหลุดเด้อค่ะ มาดามคำนวณ เตรียมแคปหน้าจอเด้อค่ะ ไผจะไปต่อมื้อนี้กับมาดามคำนวณรัฐบาลไทย คนสวยรวยน้ำใจ มาไปต่อกับเพิ่นมื้อแลงเนาะค่ะ บ่ายๆ รัฐบาลไทยออก มาลุ้นกันใหม่ กราบขอบบุญขอบคุณมาดามคำนวณคนสวยรวยน้ำใจเนาะค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ รัฐบาลไทยค่ะ มาดามคำนวณวันนี้ 1 กุมภา เลขวิ่งเพิ่นให้มาค่ะ 6 กับ 3 สองตัวสี่หางค่ะ 63 61 39 37 สามตัวค่ะ สามหาง 963 961 237 วิ่งเด่นท่อกันค่ะ 6 กับ 3 สองตัวสองหางค่ะ 63 กับ 61 สามตัวสองหางค่ะ 963 961 มาดามคำนวณ คนสวยรวยน้ำใจ แคปหน้าจอค่ะ ไปลุ้นหยิบจับลอตเตอรี่กันได้มื้อนี้เนาะค่ะ ยังมีเวลาเนาะค่ะ มื้อนี้ ไปต่อค่ะ ไปต่อ เลขมีที่มาค่ะ เลขมีที่มาวันที่ 17 ที่ผ่านมาเนาะ ที่ 17 972 สามตัวบน 02 ล่าง เพิ่นเข้าไปวิ่งรูดทั้งสองตัวอยู่เด้อค่ะ 9 กับเข้า 2 ทั้งบน เอ้ย 0 9 กับ 0 เนาะค่ะ 9 กับ 0 9 บน 0 ล่าง วิ่งของเพิ่น เอฟซีว่าจั่งใด ไปต่อกะเตรียมแคปหน้าจอเนาะค่ะ สองงวดเจ๊ตาให้เบิ่ง เป็นสองงวดวันที่ 2 กับ 17 มกราเนาะค่ะ รัฐบาลไทย เดือนหนึ่งมีอยู่สองงวด รัฐบาลไทย มาต่อกันมื้อนี้ค่ะ เลขมีที่มา รัฐบาลไทยวิ่งเพิ่นให้มา 1 กับ 0 ค่ะ 21 21 สามตัวค่ะ เอ้ย สองตัว สองตัวหกหางค่ะ 21 31 41 30 60 62 ค่ะ สามตัว 760 721 670 630 ค่ะ 630 วิ่งค่ะ เพิ่นเด่นเทิง 1 กับ 0 ทั้งสองตัว วิ่งเด่นทั้งสองตัวค่ะ สามหางค่ะ สองตัว 21 กับ 60 แล้วก็ 62 ค่ะ สามตัวเน้นหางเดียว 721 แคปหน้าจอค่ะ ไผจะไปต่อกับรัฐบาลไทยกับเลขมีที่มา เป็นรัฐบาลไทย เป็นของมื้อนี้ค่ะ ของมื้อนี้ มาไปต่อค่ะ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ ช.เชษชัย มาค่ะ ตามกันต่อ วันที่ 17 รัฐบาลไทยออกที่ผ่านมาเนาะค่ะ 972 สามตัวบน 02 ล่าง ช.เชษชัย หลุดไปเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม มาไปต่อมื้อนี้ ไปต่อ เก่าหลุดไปใหม่มา บ่เป็นหยังเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดบ่เป็นหยัง ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อมาแล้ว วันที่ 1 กุมภา เดือนใหม่ไปใหม่เนาะพี่น้อง วันใหม่ รัฐบาลไทยวันนี้ วิ่งรูดเพิ่นให้มาค่ะ 3 กับ 1 สามตัวหกหาง 39 31 37 19 12 17 สามตัวค่ะ 637 617 031 วิ่งรูดค่ะ 3 กับ 1 เด่นเท่ากัน สามตัว สองตัวนี่เน้นสี่หางเด้อค่ะ 19 31 37 17 เน้นไปสี่หางสองตัว วงกลมไว้แล้วพี่น้อง จับตามองพิจารณาเอาค่ะ สามตัวสองหางค่ะ เพิ่นเน้นให้ 617 031 ค่ะ รัฐบาลไทย ช.เชษชัย ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ เอาไปต่อค่ะ ไปต่อ ไปต่อ เลขลับนางฟ้าค่ะ เลขลับนางฟ้า รัฐบาลไทยที่ผ่านมาเนาะพี่น้อง วันที่ 17 ลับนางฟ้าค่ะ 972 สามตัวบน 02 ที่ผ่านมาเพิ่นเข้าไปศูนย์ตัวหนึ่งอยู่ค่ะ วิ่งเพิ่นบ่ทันหลุด หลุดสองตัวเนาะค่ะ สองตัว เจ๊ตาเป็นกำลังแรงใจให้คือเก่า วิ่งรูดเพิ่นยังบ่หลุดเด้อค่ะ รัฐบาลไทยสองงวดเพิ่นก็เข้าตัววิ่งไปสองงวดเด้อค่ะ เลขลับนางฟ้า เอามาลุ้นกันต่อ พิจารณาพี่น้อง จับตามอง ไผจะไปต่อกับเลขลับนางฟ้ามื้อนี้ รัฐบาลไทยเนาะค่ะ เตรียมแคปหน้าจอไว้ กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขลับนางฟ้าค่ะ วิ่งรูดเพิ่นให้มา 1 กับ 0 สองตัวค่ะ 21 31 41 30 60 62 สามตัวสามหาง 760 721 630 วิ่งรูดเพิ่นเด่นทั้ง 1 ทั้ง 0 เนาะค่ะ สามตัว สองตัวนี่เน้นสี่หาง 21 60 62 เน้นสองสามหางเนาะค่ะ สองตัว 21 60 กับ 62 สามตัวเน้นหางเดียวค่ะ 721 เลขลับนางฟ้า กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ให้มาตลอดเนาะค่ะ ต้นฉบับเพิ่นอยู่ที่มาดามคำนวณ เพิ่นให้เจ๊ตามาวาง มาดามคำนวณ กราบขอบบุญขอบคุณทั้งสองท่านเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาค่ะ ไปต่อค่ะ ซองสุวรรณ รัฐบาลไทยของซองสุวรรณ วันที่ 17 ที่ผ่านมาเป็นจังใดแน่ ซองสุวรรณ มาเบิ่งประวัติเพิ่นนำกันค่ะ 972 สามตัวบน 02 ล่างเนาะค่ะ วิ่งรูด หลุดสองตัว สามตัวค่ะ ซองสุวรรณหลุดไปวันที่ 17 แต่เพิ่นมา 6116 เด้อค่ะ เพิ่นต้อนรับปีใหม่เดือนมกราเนาะ วันที่ 2 เพิ่นเข้าอยู่ค่ะ 6116 ล่างเนาะ ก็หลุดวันที่ 17 มื้อนี้มื้อใหม่แล้วพี่น้อง มาไปต่อ วันใหม่เดือนใหม่ด้วยเนาะ เดือนใหม่วันที่ 1 กุมภา ลุ้นต่อ ซองสุวรรณรัฐบาลไทยค่ะ เพิ่นให้มาวิ่ง 8 กับ 0 ค่ะ สองตัวหกหาง 82 83 86 01 02 08 สามตัวสามหางค่ะ 382 308 386 วิ่งรูดเด่นท่อกันเด้อค่ะ ซองสุวรรณ วงกลมให้ทั้ง 8 ทั้ง 0 ค่ะ สองตัวเน้นสองหางค่ะ 86 กับ 08 วงกลมให้สองหางพี่น้อง พิจารณาเอา สองหางค่ะ สามตัวเพิ่นเน้น 308 386 แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทย บ่ายๆ มื้อนี้ค่ะ ให้โชคดีกันทุกคนกับรัฐบาลไทย มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ